রাখো। আচ্ছা, আমি আই দিমু, আই দিমু, আই দিমু। ফুড়িরে গেছে তাই তো। বাবা, হুনো। না, না, বাবা। আর হুনতাম কিতা? কিতা বা, কিতা অইলো? 11:30টা বাজি আর, কিন্তু বুঝতাম পারলাম না যে বেয়াইরে খবর দিছি, কইছে 11টার ভিতরে তুমি আও, অতি সত্বর আও, নাইলে তো কথা কুনু কারবার নি দিকে কওছাইন, হে? মানু কুন সময় আইছইন, বওয়াইয়া থইছি, মানষর তো টাইম টেবুলর জুয়া আছে না নি, হে? নিজর 10টা পয়সার আর ইজ্জত রইলো, হে? কুন সময় বেয়াইরে কইলাম, বুলে, "তুমি 11টার ভিতরে আইয়া পড়ো।" 11:30টা বাজি আছে। বেটা বয় না বা, কইয়ার বা। আর তুরা অপেক্ষা করলে, বুঝছইন? দেখি, তুরা অপেক্ষা করে দেখছইন। দেখি যাও না, আর একবার ফোন করিয়া বা। আর কত ফোন করতাম রে বা, কওছাইন। সকালে দুইবার ফোন করলাম। কইয়ার মেম্বার সাবরে। জি, কউক্কা। কইছি তো 11টার সময় আইবার কথা। এখন পর্যন্ত বেয়াই আইলা না। নিজর মান সম্মান খুয়াইলিছি সারা, নাই, আর গাঁওত আর ইজ্জত হুরমত রইলো নি আমার। মানষর গেছে মুখটা দেখাইতাম কিলা তে? ফোন মারো, তোমার বিয়াইর গেছে ফোন মারো। না, না, ফোন আর কবার মারতাম বা, হ্যাঁ? কত সময় আর অপেক্ষা করতাম? আই নিজে রাস্তাঘাটে বারইতাম পারিয়ার না। মানষর তো কাম ধান্দা আছে, হ্যাঁ? নিজে আরো যাইবার, ও তো বেয়াই আছে। ও বেয়াই, ফটো, ফটো। কুনু কইলা রে ভাই, 11টার সময় আইবার কথা। তুমি 11:30টা বাজি আছে। মানুষ ইতা বইয়া তুই, ইতার কুনু দাম নাই নি? নিজরও তো কুনু ইজ্জত হুরমত নাই নি? হ্যাঁ? ও বেয়াই, কিতা তুই ইমার্জেন্সি ফোন রে বা, আমারও এক কাম। আচ্ছা, আচ্ছা। ও বক, বক, বক। আচ্ছা, বইমু। ও বক, বক। Phone, tone Tony, tone Tony, আপনে ফোন করতায়। আর আমিও পড়ছি দৌড়ো। কিতা ব্যাপার, কউক্কা চাই কিতা? কইয়ার বেয়াইরে, কুটুমালা করছি মানধরি। আপনে তো জানইন আপনার ফুড়ি কি সুখে আছে। ইটা তো জানইন না নি? জি, জি। তে অউ যে ফুড়িয়ে যে কাণ্ডটা করলো, ইটা আমি সহ্য করবার নায়, কওছাইন, সমাজো আমি মুখ দেখাইতাম কিলা? আপনার ফুড়িটায় যে কাণ্ডটা করছে, ইটা কিন্তু মানিয়া নিবার নায়, বুঝছইন নি? নিজর মান সম্মান নাই, গেছেগি শেষ, কিচ্ছু নাই। নিজর সমাজো কুনু মানষর গেছে মুখ দেখাইবার পারিয়ার না আমি। আচ্ছা, ও বেয়াই, কিতা কাণ্ড করছে আমার ফুড়িয়ে রে বা? ও কই, আমি আর কইতাম কিতা? কইয়ার মুরব্বি সাব, তুরা বেয়াইরে কইন, কিতা কাণ্ডটা করছে। কালকে আপনার ফুড়ির কুঠাত বেয়াইয়ে আইয়া পাইছইন, ফুয়া এগু হামাইয়া বই রইছে। বাদে তুমার বেয়াইয়ে বুঝাই দিছইন, আর ফুয়া এগু দৌড়ে উঠিছে। আপনারে আনার উদ্দেশ্য অইলো অউ কথা। বেয়াইয়ে কইছইন তান ক্ষতিপূরণ দিতা, না ফুড়ি এগু লইয়া যাইতা। আচ্ছা, হুনউক্কা, আমি দুখান মাততাম আছলো, মাতা যাইবো নি? না, না, মাতইন না, ইনো তো মাতবার লাগি আনাও তো, মাতইন, অসুবিধা নাই, যেতা মাতবার মাতইন। বেয়াইরে আনাইছি অতার লাগিয়া, অতা জিনিস ফাঁস অইতো করি। এখন আপনার বিয়াইর কথা অইলো গিয়া, তান ক্ষতিপূরণ দিতা, আর আপনার ফুড়ি কুথা লইয়া দিতা গিয়া। ও বেয়াই, ফুড়ি বিয়া দেবার তো অইযার গিয়া 5-7 বছর। ইতা তো কুনুদিন হুনছি না বা, আপনেও কইছইন নায়। আর অত বড় কাণ্ড করিলে ইতা তো আমি মানিয়া নিয়ার না বা, ইতা আমার ফুড়ি তো ইরকম নায়। কিতা মাতইন আপনে? নিতা না কিতার লাগিয়া? আর মাত ইখান মানতা না কিতার লাগিয়া? মাত ইখান মানার যোগ্য আপনারে প্রমাণ দিয়া দেওয়া অর। আইজ আমার ফুয়া বিয়া দেওয়ার 6-7 বছর অইগেছে খান, ঠিক আছে, কিন্তু ফুয়া তো 2 মাস রইয়া ফুয়া যেমনে গেছলো লন্ডন, এখনো লন্ডন রইছে। আর এই ফুড়িটায় কি কাণ্ডটা করলো, হ্যাঁ? এ ফুয়া এগু বিয়া দিতে সময় ক লাখ টেকা খরচ লাগে, আমার ফুয়া এগু লন্ডন থাকে, আর আপনে আমার ক্ষতিপূরণ দিয়া যাউক্কা, আর ফুড়ি ওগু ঘরো বান্ধিয়া তো আছে, ওগু লইয়া যাউক্কা। ইতা কুনু জিনিস বনে না, আপনে মানতা না কিতার লাগি? কেনে মানতা না আপনে? আচ্ছা, দম লাগো বেয়াই, তুরা এখান মাত আমার হুনউক্কা। ইনো আর দম লাগার কিতা আছে? আপনে রাগ অইবা নায়, আর গুসা অইবা নায়। এখন বুঝার জিনিস আছে, আমি তো ফুড়ি এখন জিগাইতে লাগবো না নি ভাই, কারণ ইলা ঘটনা করলি কিতা? আরে আপনে আর জিগাইতা কি, আমি স্বয়ং গায়ে পাইলাম, ফুয়া এগু ঘর থাকি বারইয়া যার, আমি বুঝাইছি, ঘরো ফুয়া এগু আছে। তুই বুরুত দি আমার আগেদি বারইয়া গেলো গিয়া, এরপরে আপনার ফুড়িও বান্ধিয়া থইছি। এখন যুদি আপনে ইটা মানইন না, অউ মেম্বাররে আনছি, আরো গাঁওর মুরব্বি একটারে আনছি, সারার মাঝে যুদি আপনে মানইন না ইটা, এরা মানষর মাত, তে আপনারেও বান্ধিয়া থইমু ফুড়ির লগে। আচ্ছা রে বাবা, বান্ধিবায়, আমার মাতখান হুনউক্কা, বউক্কা আপনে, আপনে রাগ অইবা না। তে কিতা কইতা কইন আপনে? বউক্কা, কইন, বউক্কা, বউক্কা। কইন কিতা? ও বেয়াই, তুরা তো লউক্কা দিবার সময় তো ফুড়ি গুতো ইলা আসছি না যে কি সুন্দর মতে আপনেও আটে খাইয়া আনছইন, দেখিয়া আনছইন। আর কিতা কইয়ার ভাই তোরে? যেলা সমাধান অয়, বুঝছইন না নি? আমার বেয়াইয়ে এক মাতে খান দিছইন। ফুড়ি গুতো বড় ভালা আছে রে বা আমার। কিতা মাতইন আপনে? অত খারাপ ফুড়ি যুদি ইগু, তে আপনে ইগু দেইন কি? ইতা তো আমি জানি না। এখন তো বুঝবায় আর এই ফুড়িটা খুব খারাপ। আপনে ক্ষতিপূরণ দিবাইন না, না? দেইন না তে না করইন, অয়। ও বেয়াই, হুনো, আমি তো টাকা পাইতাম আর না, হুনো, আপনারা দেখো বাবা, আপনারা তো মেম্বার। না, না, ইতা কিতা মাত? আচ্ছা, বেয়াই, ইতা মার, মার, ক্ষতিপূরণ দিতে লাগবো। দিবা না, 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 ছাড়ো, ছাড়ো। না, না, আমারে ধরলায় কিতার লাগি? না, না, ছাড়ো, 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 ছাড়ো। না, না, তুমি আমারে আটকাইলায় কিতার লাগি? ছাড়ো। না, ফুড়ি ওগু গিয়া সেদাইতাম গিয়া। ছাড়ো, ছাড়ো। না, না, তুমি তো আটকাইলায় কিতার লাগিয়া? আমি বিয়াইরে সেদাইলাম মানে। এখন ছাড়ো, ছাড়ো, আমি নাইলে ফুড়িরে গিয়া সেদাইতাম। না, না, আর হুনতাম কিতা? হুনতাম কিতা? আটকাইছো তুমি তাইন। তুমি তাইন আটকাইছো। ছাড়ো তুমি তাইন। না, ছাড়ো আমারে, ছাড়ো, ছাড়ো আমারে। ছাড়ো, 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 ছাড়ো কইছি। না, না, জেল খাটলে খাটমু। ছাড়ো, ছাড়ো। না, না, তুমি তাইন আটকাইয়া তারে বাগাইলায়। নাইলে তো তারেও পিছ পিছ করলাম না, তার ফুড়িরেও দেখবায় কিতা না করতাম পারি। দাওখান দেও, দাওখান দেও। না, না, জানিও না। না, না, তে তুমার তানে কিতার লাগি আমি আনলাম দেখো, কও চাইন, হ্যাঁ? আনার অর্থ আন নি, তুমি কেনে করে বাগাইলায়? বও, বও, ঠান্ডা মাথা, তুমি তাইন ধরতায় না, বুঝো। আরে বও, বও, বও। আপনার বাড়ি কুন জাগাত? আমার বাড়ি দোলছড়া দাদা। ইবা দৌড়াও কিতার লাগি? ও, আপনার বাড়ি গাঁওত নি? অয়, অয়। ও, তো আপনার গাঁওর যে আমিরুল। আমিনুল, আমিনুল। আমিনুল। হ্যাঁ। তার ফুয়ার লাগি আমার ফুড়িগু দিছলাম। বিয়ার অই যার 6-7 বছর। তখন কিতা অইছে? এখন আমার ফুড়ি বুলে এখন খানো বুলে ফুয়া এগু আই গেছে। হ্যাঁ। বুঝলা নি? হ্যাঁ। আমারে খবর দিয়া নিয়ারে বা দা দিয়া দাইয়া কুদাইয়া উচাও, দৌড়াইয়া দিতাম না। তে আমার হেদাইল না বেটায়। এখন তো তুমি, এখন কান যিতায়? আমি এখন তো দৌড় দিতাম, তারপরে ক্ষতিপূরণ দিতাম। ও দাদা, হ্যাঁ। আমার ফুড়ি বেটা দিছে বান্ধিয়া। হ্যাঁ। বুঝলা নি? এখন কয় তার ক্ষতিপূরণ দিতাম, আমারও হেদাই, হাত হেদাই, আমি দৌড়াই নিতাম না। হ্যাঁ। তে বেটা যে জাল অইছে, আরো দুগু মানষে ধরছইন, অন্য বেটায় আনছে। দিবা হোসেন। না রে বাবা, নিও না তুমি। আমার লগে আও। বেটা যে দার দা তোর বাবা, আমি যা হারে বেলি বিছি। আমার তুমি ভালা চিনছো না, আমার লগে আও। হ্যাঁ? আও, আও। ইলা কুনু বেটা আছে তাই? বারো দুগে তো রাস্তা আটকে যাবার। আমার লগে আও, ইলা কুনু বেটা আছে তাই? আও, আমার লগে আও। না, না, তুমি তাইন আটকাইলায় কিতার লাগি? আমার মান সম্মান রইল নি দেখো চাইন। হ্যাঁ? রইলিছি সারা। ও, ও, পুরো বাবা তো কোনো মানষে হুনছইন না। যে সময় মানষে হুনবা। ও, দাদা, দাদা আইছো নি? আসসালামু আলাইকুম। বও, বও রে, বও, বও। বইয়ার, এই তুমার বেয়াই নি? ওই, ওই তো এই আমার বেয়াই। তেন দেখবো নে, দাদি কুদাইলে কি? না, না, দাদি কুদাইলাম কিতার লাগি? ইটা বিষয় তো বাক্কা লম্বা আছে। হ্যাঁ। আপনে থুড়া বউক্কা, তে কইয়ার আমি। বউক্কা, আপনে বউক্কা। বেয়াই বউক্কা, বেয়াই বউক্কা। আমি বারো, আমি বারো। বউক্কা, বউক্কা। বউক্কা। বেয়াই বউক্কা। আচ্ছা, আচ্ছা, বও, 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 আচ্ছা, বও, বও, বও। আপনে মুরব্বি বও। বও। আপনে অনো থাকতে সময় অনো দরবার অখান খেয়াল করছো না নি? না, আমি আসলাম না, না, বাদে আইলাম, আইয়া। কাজী মেম্বার তো ইন্দুর বলতে দরবার কেন ফার্স্ট টাইম সমাধান করিতে? কিতা দরবার? ও কও কিতা অইছে দরবার? আমি শুনি। সমাধান ইখান, সমাধান আপনে করি দেউক্কা, আমি আর পারছি না, গাঁওর মেম্বার অইয়াও। হ্যাঁ। তান তান অইতা তার দরবার লাগছে, দাদু লইয়া লাগিছইন দরবার করাত। ও, ইকা, ইকা, এ বেটা দা লইছে, আমি যদি দূরে হরতাম না। আমি যদি হইতাম না, আপনে বার হই আরো। আইজ বেটা জেল কাটিলা অনে। আচ্ছা। ও, দম লও, দম লও। আমি তো বাদে আইয়া, হ্যাঁ। গাড়ি আমার রাখি আইছি। তো আইতাম তোর সামনে। বেটা দেই দৌড়িয়া গিয়া আমার উপরে পড়ি যার। কইলাম, "কিতা অইছে?" কইলো, "ওই যে আমিনুল বেটা।" কইলাম, "তো চিন ভাইয়া।" ও বেটা কইলো, বেটা ফুড়ি অইয়া দুষ করিলাইছে। আর তুমি বুঝি আমার বেটারে দাদি কুদারা, বেটা ফুড়ি সেদাইলতায়। কারণটা কিতা আমারে কও চাইন ভাঙ্গিয়া বিষয়। দাদা, আপনে জানইন তো, ফুয়া এগু 6-7 বছর আগে বিয়া দিছলাম না নি? ও, হুনছি ফুয়া এগু বিয়া দিছো। ও তো লন্ডন এগু থাকে। অয়, অয়। ও গু, বিয়া দেওয়ার বাদে ফুয়া এগু রইছে মনে অয় 1-2-2.5 মাস রইছে, রইয়া এ তার গেছে গিয়া। আর ও তান ফুড়িটা কি কাণ্ডটা করছে, আমি হদিন বাজার থাকি আইয়া পাই, ঘরো হাতি কিতা লড়াচড়া কই, আমার ফুয়া তো বাড়িত নাই, কি কি খাইলো তো, কি বুলে গুনা গেছা, গুনা গেছা করে। গিয়া খালি দার লাগতে সময় ফুয়া এগু ফুরুত করি বারইয়া গেল গিয়া। দেখিয়ার দার। ও ফুয়া এগু গেল গি বারইয়া, তান ফুড়ি এগু বাদে আনিয়া, ও আমি বান্ধিয়া থইছি, থইয়া বেয়াইরে খবর দিছি, বুলে তুমি তো অতি সত্বর আও। ও আবার বাদে ও সব জিনিস অকল কইলাম। আর কওয়ার বাদে বেয়াইয়ে মানইন না। এখন তাইন আমার ক্ষতিপূরণ দেউক্কা আর তান ফুড়ি এগু লইয়া যাউক্কা। ও তা লাগেনি? ও তার লাগিয়া। ও আমার ফুয়াগে দুখান মাস সংসার করতে পারছে না। ও গেছে গিয়া লন্ডন। গিয়া আইজ মনে অয় 6-7 বছর অইয়া আছে। ও ফুড়িটা কত বড় দোষী দেখো চাইন, কত বাদ কও চাইন। হ্যাঁ? আমি এখন কিতা করতাম দেখো চাইন, আমার মাথায় কাম করের না। এখন দা ছাড়া আর কুনু উপায় নাই, আমি কইছি, দা দিয়া যেতা করা লাগে কর। উবা, উবা। বুঝছি আপনার মাত। তাই বিয়ার তো 6-7 বছর অইছে, আমি ওই, ওই, 6-7 বছর। ও, আমি দাওয়াতো আইছলাম তো। ওই। এখন কুনু মাত অইছে গিয়া। মাত, মেম্বার নয়, নয়, মেম্বার বইতে আছিল দেবো। না, বউক্কা, বউক্কা, হ্যাঁ? আপনে বউক্কা, আপনে বউক্কা। মাত অইছে গিয়া, ই 6-7 বছরর ভিতরে আর কুনু বেটি এটা পাইছিলে নি? না, আর কুনুদিন পাইছি না। আর কুনুদিন ইন্তর কিচ্ছু পাইছি না। পাইছো না। এখন কু আমি তো কইয়ার, আপনে মানে বেয়াইরে আনিয়া কইছইন নি যেন ফুড়িও গুন তার ক্ষতিপূরণ তুমার বিয়া দিতা। ওই, ক্ষতিপূরণ দিতা না নিতে। বেয়াইর তো দোষ ইনো কিচ্ছু নাই। কিলা দোষ বেয়াইর নাই রে ফুড়িরও দোষ নাই। ও দাদা, ইটা কিতা মাতিলায় রে বা, বুঝছো নি? ফুড়িগুতা আমি আইয়া আতে নাতে ও ফুয়াগুরে পাইছি, বুঝছো নি? ও আমার সামনে দি বারইয়া গেল। ও আতে নাতে ধরার বাদেও আপনে কইতরা বুলে না, ফুড়ির দোষ নাই। ইটা কিতা কইতাম? ও সারা দোষ আপনার, আপনার ফুয়ার। আর আপনারও দোষ আছে। আপনে যে সময় বিয়া দিছইন, আমি জানি না, জামাই লন্ডন থাকে। তে আপনে জানি নি বিয়া দিছইন ইনো। ইখান তো শিওর, একজন বিদেশি মানুষ যদি থাকে, হে বিয়া করার বাদে 2-3 মাস বাদে, 2-3 মাস বাদে যাইবো বিদেশ। আইবো কিন্তু তার ঠিকানা ছাড়া। আর তুমার নামে বড় দোষ আছে। তুমি কুন আলাদা তুমার ফুয়া বিয়া দিলায়? আচ্ছা দাদা, কই, ফুয়াইগু তো বিয়া দিবার দরকার নাই নি, হ্যাঁ? আর সংসারো তো রান্দা বাড়া করিয়া আমরা দুইও এখন তে পারিও না, আমার ঘরর এইন তা কিছু বয়স্ক অই গেছইন গিয়া। এখন তে রান্দা বাড়া করিয়া খাওয়াইবার লাগি অউ দিছলাম ফুয়াগু বিয়া, ওইখান কিতা আমার এবলা কুন অপরাধ অইলো দেখি কইন চাই? তুমি জানো নি বেটা বিদেশি, ফুড়ি বিয়া দিবার আগে? ও দাদা, হ্যাঁ। আমি জানি তো ফুয়া বিদেশি। ফুড়ি বিয়া দিছি তান ফুয়াগু দেখছি বালা। বুঝছো না নি? বা বিদেশি ফুয়া। আর আমারও খাটছে। ইলা তো আর জানছি না যে এমতে যাইবো আর হে আইতো নায়। এখন আমি কইয়ার আমিনুল মিয়া, দুষ তুমাইন দুইওজনর, আর তুমার একটু বেশ দুষ। তুমি তুমার ফুয়া বিয়া দিলাইছো, তুমার বাড়ির কাম কাজ করতো, ফুয়ার বউ বাইত আনতায়। ইতা তো আবার সারাই ওলা দিতে হতো। এক নম্বর তুমার দুষ, দুই নম্বর তুমার ফুয়ার দুষ। কুন আকলে এক ফুড়ি আনলায়, 6-7 বছর আগে আনলায়। আনিয়া 2 মাস সংসার করি ফুয়াটা গেছে গি লন্ডন, না কানো গেছে করায়, থাকে তুমার ফুয়া। আইজ 6-7 বছর ই ফুয়ার খবর নাই। ই বেটি কিলা রইবো? তুমার মুখে করায়, আইজ 6-7 বছর আগে আর কুনু পাইছলায় নি বেটিরে? না, না, আর পাইছি না। তে কিলা থাকবো? সব দুষ অইলো তুমার, তুমার ফুয়ার। তুমি যে বেটা ক্ষতিপূরণ দিবা, ফুড়ির ক্ষতিপূরণ দিবায়। আমরা ক্ষতিপূরণ দিতাম? তুমার কি দিমাগ নাই, তুমার আকল নাই? 18-19 বছর একটা ফুড়ি তুমার ফুয়ারে বিয়া দি আনলায়। মাত্র 2 মাস সংসার করি ফুয়া গেল লন্ডন, আইজ 6-7 বছর থাকি ফুয়া আর না। ই ফুড়ি বাড়িত ভালা থাকবো কিলা? হ্যাঁ, কমপক্ষে বেটায় বিদেশ যাবার বাদে 3 মাস, 4 মাস বাদে বাদে বউর অনুমতি লইতে লাগে। বলে, "আমার আইজ 6 মাস অই গেছে, আমি আরো 5 মাস থাকতাম নি?" বউ যদি কয়, "থাকো তে থাকতা।" এবার যদি 1 বছর অওয়ার বাদে যদি কয়, "না রে, আমি তো আইতাম পারিয়ার না, আরো 5 মাস থাকতাম, পারমু নি থাকতাম?" বউ যদি অনুমতি দেয় থাকতা। বিয়া করিয়া একটা আবিতা ফুড়ি আনলা, 2 মাস সংসার করি থুইয়া ফালাইয়া লন্ডন গেল গিয়া। আর 6-7 বছর ফুড়ির খবর নাই। এদিকে তো বউত আগেই ইতা কাম করতো আছলো। ফুড়ি কুনু পাপ করছে না, ফুড়ি কুনু গুনা করছে না। সব গুনাগার তুমি দুইজন অইবায়, সব গুনার ভাগী তুমি অইবায়, তুমি ফুয়ার বাপ। তুমার আকলে দিল নি? একটা ফুয়া বিয়া দি থুই করছো, আইজ 6-7 বছর ফুয়া আর না বিদেশ, কইলে না ফুয়ারে, "তুই বাড়িত দিয়া যা, তোর বউর লগে দেখা করি যা", কইলে না? হ্যাঁ, বউর অনুমতি লইতে লাগে বিদেশ থাকতে অইলে। আনাইলে আমি শুনছি কিছু বেচা বলো, বিয়াও থাকে না ইতা। হ্যাঁ, আইজ তুমি বেটায় আনা ক্ষতিপূরণ দিবা লাগি। কিলা তুমি না বিয়া দিলায় রে তুমি? নিজে এখন আকল থেকে জ্ঞান নাই নি? না রে বা বেয়াই, হুনুক্কা মাত আমার। আমি তো মনে করলাম ফুয়া লন্ডনি। ও তো, ও তো, লন্ডনির লাগি দুনিয়াই পাগল। লন্ডনি খালি বাড়িত আইলো, ইগু খবর দইলি ভাই। লন্ডনি দামা বানাইতাম, লন্ডনি দামা বানাইতাম। ওই বেয়াই, ভুল আমার। তুমি লুবি। ওই, ওই, ভুল আমার অইছে, আমার অইছে। একটা বার তুমি চিন্তা করছো না, বলে আমার ফুড়ি দাম লন্ডনি বেটা নাই। ইগু যাইবো কোন দিন, আইবো কোন দিন? আর লন্ডনি দামা বানাইতে। দুজনর দুষ, তুমি উভয়র দুষ। আজকে যে ফুড়ি যে অবৈধ কাম করছো, তখন গুনা করছে। আজকে তুমার ফুয়া লন্ডন, ফুড়ি বাড়িত, বা ফুয়া বিদেশ, প্রবাসো থাকে। বেটি বাড়িত থাকি যদি ফুয়ার বউ, বছর পর বছর যার, মাসর পর মাস যার, ইতা সব গুনার ভাগী তুমি অরায়। তুমি জানো? সব গুনার ভাগী তুমি অরায়। তুমি বাপে বিয়া দিছো, লন্ডনি দামান দেখিয়া তুমিও গুনার ভাগী অরায়। গতিকে বেটির কুনু দুষ নাই। এখন তুমি কিতা করতায় কও? এখন আমি তো কইয়ার তুমি বেটার ক্ষতিপূরণ দিতায়। তুমি তুমার ফুয়ার লাগি বেটি আনো কিতা লাগি? আনলায় তে ফুয়া গিয়া অত লম্বা টাইমে বিদেশ দিলা কিতা লাগি? আমার বিচারে কয়, তুমি দোষী, তুমি দোষী। তুমি একটা আরেক বেটার ফুড়ি আনি, তুমার ফুয়ার লাগি আনিয়া ফুড়ির জীবন নষ্ট করছো। আর তুমিও দোষী, তুমার ফুড়ি লন্ডনি বেটা দিয়া বিয়া দিয়া তুমি তাইর জীবন নষ্ট করছো। ওই ভাই, দুজন উভয় তো। এখন আমি বসি আর। তুমি তো দুজন উভয় দুজন দোষী। এখন ইটা ফায়সালা কিলা অইতো? ইটা ফায়সালা দিবার আমরার কুনু ক্ষমতা নাই। আমার বিবেকে কয়, তুমি তার ক্ষতিপূরণ দিবায়। এই ফুড়িটার জীবনটা নষ্ট করার মূল কারিগর তুমি দুইজন। তুমি লন্ডনি দেখি বিয়া দিছো, তুমি যে তুমার ফুয়া দিলাইছো বিদেশ পেশা রুজি করতো। আর জোয়ান ফুড়িটা কিচ্ছু বাড়িত, আইজ 6-7 বছরর, ইগু আর পাঠলে যাইতো নি। আমি তো ওই ফুড়ি বউত বালা ফুড়ি, বালা। ইগু বউত বালা খানদানর ফুড়ি, বালা ফুড়ি। আর নাইলে ইগু 6-7 বছর রইলো না, এর আগে তুমি আর গুলি বাগে গিয়া। এখন যে তুমি যে চিল্লারায়, এখন কিতা করা কও চাই? দুষ কেন কার, ফুড়ির দুষ না ফুড়ির তুমার দুষ? আরো বিপদ দাদা, আমি তো ইখান ওই এখন খিয়াল আর ইতা আমি অত বেড়াছেড়া জানলে, ইও পাপর ভাগী জানলে, আমি ফুয়াইগু করতে বছরে আবার না ইটা মানে, বুঝছো নি? এই যে জোয়ান বেটি, বাড়িত থইছো, 6 বছর, 7 বছর ফুয়া বিদেশ থুই করছো, প্রতি গুনার ভাগী তুমি তাই দিও। তুমি অইছো, তুমি অইছো। আমি তো এখন ওই ফুয়া রুজি করার বা তো করুক, আর বউ বাড়িত আছে, ওই তো থাকুক। হুনো, ফুয়াইন বিয়া দিয়া, যদি ফুয়াইন বাইরে থাকো না, বউইন বাড়িত থাকো না, তে ইটা বউর থেকে অনুমতি দিতে লাগবো যে আমি 6 মাস অইতাম, 7 মাস অইতাম, 1 বছর অই গেছে, আমি বাড়িত আর নাইতাম নি। বউ যদি কয়, "না, তোর বাদে আইও", তে বউর অনুমতি লইয়া তাইন অইতা, তো গুনা অইতো না। আজ যেন ছাড়িয়া দিলায় তুমি আর 6-7 বছর, এখন ইয়া কিতা করা? হাছাউ তো দাদা, ইখান বড় একটা ভুল অইছে দেখিয়া, বুঝছইন? আর ইখান কিলা কিতা করতাম, দুষ তো আমি তানরে দিছি। আর এখন দেখিয়ার তো ইটা দুষ তান আমার দুইজনরউ ইটা, হ্যাঁ, বড় দুষ আমার। তে ও দাদা, অখান তো কুনু মতে রে বা, অখান তো সমাধান করি দিলাই। কিতা মনে মনে? যেমনে পাইলে দামান লন্ডনি। আর কিছু ফুড়ি তো ভবিষ্যতে চাইলে না। গতিকে আমরা ফুড়ি বাগনি বিয়া দিবার সময় কিছু চাওয়া লাগবো। ও বাচ্চাগু বিদেশ থাকে, এরকম কদিনে বাড়িত আর দেখিয়া বিয়া দেওয়া লাগবো। ইটা ফুড়ি তো জীবন লইয়া খেলা মেলা ইটা। এনে হুনলা জামাই লন্ডনি, জামাই প্রবাসী, বাপরে বাপ। খুব ভালা লাগলো। ওইখান তো আগে খেয়াল করলাম না। আচ্ছা, এখন ও আপনারা পৌঁছানোর সময় একটা এখন মুরব্বি, জানা রাখা শেষ করতাম পারতাম না। না, আমরা কিন্তু বাক্কা মুসলা মাথায় গেছে। বুঝছো কথা? মুফতি ছাড়া ইনো গতিকে ভালা একজন মুফতির কাছে যাইবা দিও। গিয়া, কোন কিলা সমাধান হয়? অইব, খরচ কোয়া। গিয়া আমার ফুয়ারে আনতে লাগে, ফুয়ারে খুয়াই গেল। আচ্ছা, আমি আনাইতাম আর। মুফতি হোক, মুফতি হোক। বুঝছেন কথা? গতিকে আমরা একটু দুদিন বাকি যাইতে খেয়াল করতে পারলাম। কোন দেশে থাকে, কোন দিন আর, ওটা দেখি শুনে বিয়া দিতাম। আর নাইলে আমি তো বাপ নানি, আমি বিয়া দিমু ঘুরি ঘুরি, আমারও কোনো, হ্যাঁ, তোমারও কোনো। বুঝছেন কথা? গতিকে আমরা এখানে রায় দিয়ার না। যেখানে ওই মুফতি করবা, আপনি দুজনে দফা করিও না। আমি লগে থাকো জানি। আমি একবার তুমিও থাকিও। থাকিও, আমার সমাধান হয়ে যাও। তুমি কত বড় কাণ্ড করতে, তুমি একতলা দুষ, বেটার ফুরির দুষ, বেটার দুষ, বেটার ক্ষতি কিন্তু আমার মন মতো সারা দুষ তোমার। তোমার কোনো আকল দিমাগ নাই, কাণ্ড জ্ঞান নাই। ফুরিও তোমার খালি কাম করবার লেগে আইছে নি? ইগে যদি কাম করতো, তে ইগে তুমি বাপে তোমার ভাই দিল না অনে। এক ফুরি এক বাপে সারা জীবন খাওয়াইতে পারবো। ইগে দেবো হইলে আল্লাহর এক বিধান মানা। বুঝছো নি কথা? ইগুলি বিয়া শাদি দেবা। বুঝছো নি কথা? আর নাইলে ইগু কাপড়, কুর্তা, খানি সব তো ফিরতে পারবো। তুমি ওখানে কাম মনে করলে না। গতিকে তো আমরা আবার মুফতির কাছে যাইমু গিয়া। ওই, গিয়া, গিয়া। বিয়াইরে কই আর, বুঝছো নি? ওই। আর তারাও তোমারে দোষী হয়। এখন তো দেখি এটা সারাও দুষ আমরা। আর এটা ফুরির কোনো দুষ নাই। একবারে মুফতির কাছে গিয়া আর দুইজন ওখান সমাধান করলে। আর, ওই, আর খাস করে যাওয়া, মনে করি দরকারে ভাই। আর কোনো মানছে যে বিদেশি বেটা লইয়া ফুরি বিয়া দেখ না। আমি আমুল করলে না, না, দেখ, তার শর্তে দেখ, যে তুমি বিদেশ থাকো কতদিন, আইবা কতদিন বা আর যাইবায় নি। ইলা 10-12 বছর গেল, যাতে ফুরি গুতে, তোমার ফুরি, আরে, তোমার এই বউ বহুত ভালা, বহুত ভালা। একটু 2 বছর, 1 বছর বাদে আরেক গুলো গেলে গেলে। তুমি 6-7 বছর ধরা বসো, ওখানে ধরা। ঠিক আছে, আমরা ধরো, দেখো, আমি ভালো করে রাখিও। ঠিক আছে। চলো, যাও। না, বেশ, যাও, সাকুর খবর। জোর ওখানে দেন। মুফতির তারিখ কইয়া। ও, আমারে কইও। আর তোমারে কইবো, তোমার লক্ষণ নাই, বাবা, মুরব্বি ওটা এই তো। এমনে হুনলা জামাই লন্ডনি। আচ্ছা। যাও, বেরি করো না, বেরি করো না। আচ্ছা। চলো, চলো, বেরি করো। যাও, বাবা, এই দিও, যাও, বাবা, যাও, বাবা, এই দিও। যাও। এটা যাও না তো, সব দোষী লোক গিয়া। তোমারই বেটা দোষ। বউ বিয়া দিয়ে আনছে। আনে মুরব্বি বেটা। ও, আনি পুরা বিদেশ দিলাইছে। যদি করতো। হ্যাঁ, আর বউ আর এগুলো যার কি জাত নবাবী মাত। হ্যাঁ? ইলা ঘরো রাখিয়া জানি, ইলা ঘরো 2-3 বছর এখন কিলা রইব? সব প্রতিবন্ধী হয়ে দিব। আমি আছি, আমি লোক ছাড়তাম না। জি, জি। চলো, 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 আমি তো হবাই তো।